އަލްވިން ކިޔާދީބަ، ކިހިނެއްތަ ކުރަހަން ފެށީ؟ ކުރަހާ ކުރަހާ ގޮސް. ކުރަހާ ކުރަހާ ގޮސް ކޮންތަންތާ؟ ފާރުގަސް ކުރަހަނީތަ؟ ނުކުރަހަން. ގަނޑުގަ. ގަނޑުގަ. އެ އެންމެ ކުޑައިރުސް ހަނދާން ވަނީ ހަމަ ކުރަހާ ވާހަކަ. އެންމެ ކުރަހާ ހިތްވަނީ ކޯޗެއް؟ ހުރިހާ އެއްޗިއްސެސް. ހުރިހާ އެއްޗިއްސެސް. ކީއްވެތަ ކުލަ ނުޖައްސަނީ؟ ކުލަ ޖައްސަން ހަޑި. ކުލަ ޖައްސަން ހަޑި. އެ ކުލަ ޖެއްސީމަ ހަޑި ވަނީތަ؟ ނޫނީ އަލްވިން ބޭނުންވަނީ ކުލަ ނުޖައްސަން ދޯ؟ އަލްވިންއަށް ރީތި ބްލެކް އެންޑް ވައިޓްކޮށް. އެކަމަކު ނަރސަރީގެ އިން ޕިކްޗާއެއްގެން ފެނޭ ކުލަ ޖައްސާފަ އިންތަން. މިސް ބުނާތީ. އެ މިސް ބުނީމަ އެންތަ؟ އެ މިސް ނުބުނި ނަމަކާ ނުޖައްސާނަން ދޯ؟ އަހަންނަކީ ކޮކާލެއް. އަހަރެން އުޅެނީ ބަގީޗާތަކުގެ ތެރޭގަ. ހިޔަޅު. އަހަންނަކީ ހިޔަޅެއް. އަހަރެން އުޅެނީ ޖަންގަލީ ތެރޭގަ. ލޭޑީ ބާޑް. އަހަންނަކީ ލޭޑީ ބާޑެއް. އަހަރެން އުޅެނީ ބަގީޗާތަކުގެ ތެރޭގަ. މުސަޅު. އަހަންނަކީ މުސަޅެއް. އަހަރެން އުޅެނީ ޖަންގަލީގަ އަދި ބަގީޗާތަކުގަ. ބުޅާ. މިއައު، މިއައު. އަހަރެން އުޅެނީ އެކި ތަންތަނުގަ ވެސް. މިއައު. މައުސް. އަހަރެން އުޅެނީ އެކި ތަންތަނުގަ ހޮރު ހަދައިގެން، ގެ ހަދައިގެން. އަހަރެން ކައި އުޅެނީ މީހުން އުކާލާ ކުނި ބުނި އެއްޗިސް. އަޅުގަނޑުގެ ފުރިހަމަ ނަމަކީ ޔޫސުފް ޔަލާން މުޙައްމަދު. ކުދިން އަޅުގަނޑަށް ކިޔަނީ ޔަލާން. ޔަލާން އުޅެނީ އިސްކަންދަރު ސްކޫލް ގްރޭޑް 3Cގަ. އަޅުގަނޑު އެންމެ ކުރާހިތްވާ ކަމަކީ ފުޓުބޯޅަ ކުޅުން. ޔަލާން ފުޓުބޯޅަ ކުޅެނީ ވެސް ބައްޕަޔާ ކަޒިންނާ އެއްކޮށް. އަޅުގަނޑު ކުޑައިރުއްސުރެން ވެސް ސަޕޯޓް ކުރަނީ ލިވަޕޫލްއަށް. އަޅުގަނޑު ފެމިލީ ދެކެ ވަރަށް ބޮޑަށް ވެސް ލޯބިވޭ. އަޅުގަނޑު ބޮޑުވެގެން ވާހިތްވަނީ އިމާމަކަށް. ދެން އެމީހުން އައިސް ބަޑި ޖެހި ދޯ މުޅިތަނަށް ވެސް ޖަހާފަ. ދެން ވަރަށް ގިނަ ކުދިން ޝަހީދުވި ދޯ؟ ކުދިންނަށް ނޫން، ސިފައިން. މީހުންނަށް. ކުދިން ހުރި ފިލާ. ކުދިން ހުރި ފިލާ. ފިލާ ދޯ؟ އެހެން ތަނެއްގަ. ނަސީބެއް ދޯ އެ؟ ނަސީބެއް މަރުނުވިކަން. މަރުނުވިކަން ދޯ. ކޮންބައެއް ޝަހީދު؟ ޝަހީދު ކޯޕްރަލް ހުސެން އާދަމް. ޝަހީދު ލެފްޓިނަންޓް ކުޑަނަ ތުއްތު މަނިކް. ޝަހީދު ސާޖަންޓް އާދަމް ނަސީރު. ޝަހީދު ކޯޕްރަލް މުޙައްމަދު އިބްރާހީމް. ޝަހީދު ކޯޕްރަލް މުޙައްމަދު ޙަސަން. ޝަހީދު ކޯޕްރަލް ޢަބްދުﷲ ޒުހައިރު. ޝަހީދު ސާޖަންޓް ކުޑަ އާދަމްގެ ކުޑަ ތުއްތު. ޝަހީދު ކޯޕްރަލް ހުސެން މުޙައްމަދު. ނިމުނީ. އެ ކިތައް މީހުން؟ އަށް މީހުން އަނެއް. އަށް މީހުން ދެން.